สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาออกมื้อนี้ค่ะ 2 ทุ่มครึ่ง วันจันทร์ที่ 29 เนาะค่ะ เห็นอยู่นี่ประวัติลุงทรงค่ะ ประวัติลุงทรงวันที่ 26 ที่ผ่านมาเนาะค่ะ ลาวพัฒนาออก 052 3 ตัวบน 00 ล่างค่ะ วิ่งรูด 2 ตัว 3 ตัวของลุงทรงบ่เดินบ่เข้าเนาะค่ะ กราบขอโทษขออภัยแทนลุงทรงเนาะค่ะ 24 เพิ่นเข้าไปอยู่วิ่งรูด ขออภัยแทนลุงทรง ขออภัยเอฟซีเนาะค่ะ แทนลุงทรง เจ๊ตาก็เป็นกำลังใจให้คือเก่าค่ะ หลุดไป เก่าหลุดไป ใหม่มาแล้วเนาะค่ะ ก็บ่เป็นหยัง เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ กราบขอบบุญขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาตามต่อไปใหม่มื้อแลงค่ะ กับลุงทรงลาวพัฒนา 2 ทุ่มครึ่ง เตรียมแคปหน้าจอค่ะ เอฟซีของลุงทรง ไผจะไปต่อกับเพิ่น ไปต่อมื้อแลงเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทาง ลุงทรงลาวพัฒนาค่ะ วิ่งรูดมื้อนี้เพิ่นให้มา วิ่งรูด 6 กับ 5 2 ตัว 4 หางค่ะ 2 ตัว 96 59 26 56 เลขกันค่ะ นี่แนวทางกันของเพิ่น กันของลุงทรง 66 กับ 55 ค่ะ 3 ตัว 196 126 159 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ ลุงทรง เด่นเท่ากัน 6 กับ 5 2 ตัวนี้เพิ่นเน้นให้ 3 หางค่ะ 96 59 26 3 ตัวเด่นท่อกันค่ะ เด่นเท่ากัน 3 ตัว 3 หางเนาะค่ะ 196 126 159 ค่ะ แคปหน้าจอไว้ค่ะพี่น้อง มื้อแลงลุ้นใหม่กับลุงทรงลาวพัฒนาเนาะค่ะ วิ่งรูดเพิ่นก็เด่นท่อกัน 3 ตัวเน้นเท่ากัน ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ชอบก็จัด เอฟซีลุงทรงเพิ่นก็เอฟซีหลายอยู่แล้วเนาะค่ะ ล้นหลาม เอฟซีลุงทรง กราบขอบบุญขอบคุณค่ะ เอฟซีที่เข้ามาเป็นกำลังแรงใจเจ๊ตาเนาะ เอาแคปหน้าจอได้ไปต่อค่ะ แคปหน้าจอแล้วไปต่อ เป็นของใคร ซองสุวรรณค่ะ ซองสุวรรณ ซองสุวรรณ วันที่ 26 ที่ผ่านมาเนาะค่ะ ซองสุวรรณ กราบขอโทษขออภัย 2 ตัวบ่เดินเนาะค่ะ ซองสุวรรณ 052 3 ตัวบน 00 ล่าง 2 ตัวไม่เดิน 2 ตัวเบิ้ล 3 ตัว วิ่งรูดเพิ่นเข้าไป 5 ตัวเดียวเนาะค่ะ 5 บนตัวเดียว 2 ตัวมา 1 ตัวเนาะค่ะ วิ่งรูด สายวิ่งสายรูด เข้าแต่วิ่งรูดเนาะค่ะ กราบขออภัยเอฟซีแทนซองสุวรรณ 2 งวดค่ะ 2 งวด เจ๊ตาให้เบิ่งประวัติ เก่าหลุดไปค่ะ ใหม่มา เป็นกำลังใจให้ซองสุวรรณเด้อค่ะ เจ๊ตาให้กำลังใจคือเก่า กราบขอบบุญขอบคุณซองสุวรรณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ ซองสุวรรณลาวพัฒนาค่ะ วันที่ 29 ของเพิ่น 29 วิ่งรูดเพิ่นให้มา 6 กับ 8 ค่ะ 6 กับ 8 สองตัวสี่หาง 62 64 82 84 เบิ้ลค่ะ 66 44 สามตัวค่ะ สามตัวสามหาง 682 684 664 วิ่งรูด รองค่ะ รอง 6 เด่น 8 สองตัวค่ะ เน้น 82 84 สามตัวเน้นหางเดียวค่ะ 682 แคปหน้าจอค่ะ ไผจะไปต่อกับซองสุวรรณ เอฟซีซองสุวรรณ แคปหน้าจอเนาะค่ะ เลขทุกตัวมาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะพี่น้อง แคปหน้าจอของซองสุวรรณเราไปต่อค่ะ ไปต่อจะเป็นของใคร แนวทางลาวพัฒนาวันที่ 29 เนาะค่ะ วันที่ 29 ไปต่อ แต้วน้อย แต้วน้อยค่ะ แต้วน้อย 26 เป็นจั่งใดแต้วน้อย แต้วน้อยวันที่ 26 ที่ผ่านมาเนาะค่ะ ลาวพัฒนาสามตัว 052 สามตัวบน 00 ล่าง วิ่งรูดค่ะ สามตัวของเพิ่น แล้วก็สองตัว สามตัวเนาะ หลุดไป กราบขอโทษขออภัยเอฟซีหลายๆ เด้อค่ะ ของแต้วน้อยก็หลุดไป มาไปใหม่ไปต่อมื้อแลงเนาะค่ะ ขอโทษขออภัยแทนเพิ่น วันที่ 24 เพิ่นเข้าไปอยู่เนาะพี่น้อง เข้าไป 92 บนเนาะค่ะ มาหลุดวันที่ 26 หลุดไปก็ขอโทษขออภัยเอฟซี เจ๊ตาเป็นกำลังใจให้เด้อค่ะ แต้วน้อย คนน่าฮัก แต้วน้อย เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ เลขบ่ว่าจะเข้าจะหลุดเนาะ แล้วก็กราบขอบบุญขอบคุณหลายๆ ค่ะ แต้วน้อย ที่ให้แนวทางมาวางทางช่องเนาะ แต้วน้อยเพิ่น สำหรับแนวทางเพิ่นก็ให้มาเนาะค่ะ แต้วน้อยเฮามาไปต่อวันที่ 29 เนาะพี่น้อง วันที่ 29 เป็นมื้อแลง เอฟซีเตรียมแคปหน้าจอค่ะ เอฟซีของแต้วน้อย แคปไว้ไปลุ้นเนาะพี่น้อง พิจารณาลุ้นเบิ่งไปใหม่ มื้อแลง 2 ทุ่มครึ่ง เป็นวันจันทร์เนาะค่ะ แคปหน้าจอไว้ไปลุ้นใหม่ วันใหม่ไปใหม่ไปต่อเนาะ วิ่งรูดค่ะ เพิ่นให้มาสามตัว 8 กับ 5 กับ 9 เอ้ย กับ 6 6 ปานใดยังว่า 9 อยู่เนาะ เจ๊ตาเจ้าก็ได้ 8 5 6 ค่ะ สองตัวสี่หาง 85 86 35 36 ค่ะ ห้าหางค่ะ 56 นำ 56 อยู่นี่ สามตัวค่ะ สองหาง สามตัวสองหาง 356 856 ค่ะ วิ่งรูดเพิ่นเด่น เด่น 8 กับ 6 ค่ะ เพิ่นมีสามตัวเนาะ เพิ่นเด่น 8 กับ 6 วงกลมให้สองตัวเด้อค่ะ แต้วน้อย สายวิ่งสายรูดค่ะ จับตามอง สองตัวเนาะ เพิ่นเด่นให้ สองหางค่ะ สองตัว สองตัวสองหาง 85 86 เอ้ย สามหางกับ 56 ค่ะ เด่น เน้นสามหางค่ะ สองตัวเน้นสามหาง 85 86 56 ค่ะ สามตัวเน้นหางเดียว 856 แคปหน้าจอค่ะ ไผจะไปต่อกับแต้วน้อย มื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนาค่ะ มื้อนี้ก็ขอให้พี่น้องโชคดีกับลาวพัฒนา 2 ทุ่มครึ่ง โชคดีกันทุกคนค่ะ เอฟซี โชคดีกันทุกคน ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ